This is Utsuro. Nestled amidst skyscrapers in Seoul's city center, it's an area where people manufacture pretty much anything. And it's one of the latest areas in Seoul to face large-scale demolition and redevelopment. This is artisan Lee Jeong-sung. He's worked in Eulsiro for 58 years. He's also known as lifelong technician of the renowned video artist Park Nam-jun. 내가 어릴 때 여기 온 것은 어릴 때라는 게 한 20대 무렵인데 여기는 청계천변에 그냥 뭐 먼지가 펄펄 날리고 진짜 지저분하다면 서울시에서 최고로 지저분한 동네인데 그 지저분한 청계천 가에 그래도 전자보석을 파는 상인이 있었고 천막촌 비슷하지만은 그래도 내부에는 없을 거 없고 있을 거 있고 다 있었죠. Lately, young artists have been flocking to the area to work, as Lee did in his 20s. Media artist Chun Yu-jin is one of them. 이 지역이 가지고 있는 여러 가지 기술적 인프라 그리고 작은 지역 안에서 제한된 지역 안에서 제가 접할 수 있는 재료들이 굉장히 많기 때문에 예술가들은 아무래도 이 지역에 자연스럽게 학교 다닐 때부터 많이 오게 되는 것 같아요. 또 여기 이제 계신 분들하고 이제 뭐 단골이 생기거나 선생님이 생기거나 강인분들의 도움을 받기도 하고 이런 활동들을 통해서 이제 아 이 지역이 가지고 있는 저한테 여러 가지 장점들이 있어서 자주 오게 된 거였죠. Along with artists, many young South Koreans are being drawn to Eulsiro. Because the area has remained in its unchanged state, rent has been cheap, even though the location is central. Young people began opening cafes, bars, and restaurants, turning it into an enclave of latest fashion and trends. The Seoul city government has been one of the driving forces behind change. It decided in 2014 that they wanted to turn Eulsiro into a hub for innovation. The centerpiece of this ambitious urban renewal plan was to be Seon Plaza, which dates back to the late 1960s. 갑자기 상가를 짓자 그래가지고 세운 상가 가나 다라. 내가 지금 있는 데가 나동이고 때는 처음 해졌을 때 전부 다가 전자상가였어요. Once a thriving shopping center for electronic parts, it however, fell into a state of decay. Then Seoul City began renovating the structure in the name of urban renewal and actively encouraged young creators to move and work there. 문화재단이 이제 이 지역에 젊은 창작자들이 유입이 되고 이 지역이 어떤 가지고 있는 가능성을 보기 시작하면서 여기서 여러 가지 사업들을 많이 했는데 그 중에 하나로 이 지역의 장인들과 젊은 예술가, 젊은 메이커 이런 분들하고 짝을 지어서 협업을 해야 하는 프로젝트에 이정 선생님하고 같이 기획을 해서 소리를 비디오 시그널로 바꿔주는 그래서 우리 아날로그 TV를 하나의 어떤 비주얼라이제이션 장치로 만들 수 있는 그런 이제 컨버팅하는 보드를 만들고 이 보드를 이제 사람들하고 같이 만들고 그런 이제 워크숍도 이제 개발을 해서 협업 사업으로 한번 했었죠. 그래서 작가 돕는 의미에서 그걸 만들었는데 변희진 작가는 그걸 또 케이스까지 또 디자인해가지고 이쁘게 만들었어요. 그래서 아우 나 참 요즘 젊은 사람들 진짜 머리 잘 돌아간다 그래 아주 즐거웠고 일주일이면 세네 명씩 나한테 뭐 물어보러 오는 젊은 작가들이 많아요. 시도 때도 없이 문 두들기고 들어오는데 뭐 그냥 자기들은 어렵게 하고 들어오지만 나는 그냥 들어오면 굉장히 기분 좋아요. The project was largely praised for reinventing an old landmark and revitalizing the whole area. And it seemed like the start of a new era in Seoul, where things from the past are cherished, not destroyed. But the project took an unexpected turn. In October 2018, the first round of demolition began. Since then, hundreds of artisans have moved or closed their shops. 그 큐브에 들어와 있는 젊은 메이커들이 굉장히 기대를 걸고 신나게 하는데 어느 날 이거 구당땅구당땅 하고 얼마 놀라가지고 그래도 조금 허가지 했는데 조금이 아니라 완전히 저쪽에 되면 벌판 만들어놨어요. 세운 상가 일대 도시재생은 세운 상가 4개의 건물과 그 주변 지역을 아울러서 하는 도시 재생이라 생각했었어요. 근데 지금 진행되는 걸 보면은 결국은 세운 상가 건물 4개만 남기고 나머지는 다 주상복합 또는 오피스텔
로 올리겠다는 계획이어서 소규모 재생 사업이라는 거예요. 그래서 내가 그랬어요. 너네들이 바보냐 내가 바보냐. 재생 사업하고 재개발을 구분 못하는 바보가 당신이냐 나냐. Redevelopment or 재개발 in Korean is common in Seoul. It means near total destruction of existing buildings in a given area and replacing them with brand new buildings and infrastructure. Proponents for redeveloping, not just revitalizing 을지로, argue that this is necessary because the area is in a state of dereliction, posing a serious fire hazard. 거기 너무 낙후됐다는 거예요. 낙후된 거 아시잖아요. 왜 낙후됐는데요? 지붕 하나 손 못 대게고 칠하나 못 하겠어요. 그래놓고 몇십 년 지나니까 그게 낙후됐다고 헐겠다는 거예요. 이게 말이 됩니까? 이건 완전 도둑놈이죠. 그게 열받는 거예요. 개발업자들이나 도시 정책가들 입장에서는 낙후해 보이지만 그 속에선 그 속에서의 나름대로의 생태계가 움직이고 있다. 이게 외부의 눈에서 봤을 때 낙후해 보인다고 밀어버리면 그 모든 게 사라져버린다라고. And this isn't the first time the city says it's improving an old area and allows it to be replaced with identical high-rises, taking away its original character. 이전에 옥바라지 골목이라는 것도 이슈화가 됐을 때 똑같이 재검토를 하겠다라고 했다고 하더라고요. 근데 그때도 아무 조치도 일어나지 않았고 기념관 같은 걸 만들어주겠다고 했는데 기념관도 아직 세워지지 않았고 거기는 그냥 아파트 단지가 되었다고 하더라고요. 이게 중요한 포인트가 하나 있는 것이 허른자리나 이쪽에 좌우에 있는 그 사람들은 다 단품들을 해요. 기계 가공은 가공, 재료는 재료도 단품을 하기 때문에 아무것도 아닌 것 같지만 그 사람들이 다 옆에 사람하고 같이 논아서 장사를 하기 때문에 여기 중요한 매체가 빠져나가게 되면 그런 이 완전 이 보따리 속에 있는 바글바글바글 다 전문가들이 하나씩 빠져나가면 아무것도 못하는 거죠. 서울시에서는 여기 있는 좌우의 인프라를 가치를 몰라봤든가 아니면 우습게 봤든가 그럴 거예요. 그렇지 않으면 이런 짓은 할 수가 없는 거예요. 실제 여기에 그 사람이 왜 중요한가를 알려고 노력한 사람이 없다는 거죠. 이게 지금 기가 막힌 거예요. 저는 청계천 을지로 보지는 데에서 활동을 하고 있고요. 이 지역에 있는 젊은 예술가들이나 메이커들이 주축이 돼서 도시재생이라고 말하면서 오피스텔을 지으려고 하는 서울시에 항의를 하고 여기 있는 상인분들과 좀 더 긴밀하게 연대를 해서 여러 가지 행사를 연다거나 조사를 한다거나 그런 일들을 하고 있습니다. 포스터 걸기 대회라고 해서 디자이너들이 이곳을 보존해달라는 포스터를 디자인해서 지난번 집회 때 피켓으로 사용을 했었어요. Activism seemed to pay off at first. Media reports of 을지로's destruction garnered public interest. And this January, Seoul City Mayor Park announced that he'd revisit the redevelopment plan. 그 발표를 했는데도 매일매일 제 작업실 근처에서는 야간에 철거를 하고 달라지는 게 없는 것 같은 거예요. 그래도 이제 재검토하겠다고 발표를 했으니까 지금은 철거하더라도 조금 뒤에는 뭔가 멈추거나 하겠지라고는 생각을 했는데 그게 벌써 몇 달 전인데 아직도 똑같이 더 가열차게 철거하는 것 같기도 하고요. In December 2018, the city government announced that up to 90% of the land under redevelopment can be used for residential purposes. And signs indicate demolition will be finished by late 2019. It means 을지로 is likely to become another forest of apartment towers, like much of the rest of Seoul. 아파트를 짓는 거예요. 몇만 명이 걸린 생계 수단을 헐어버리고 거기다 아파트를 짓는다. 서울 시내 아파트 짓을 땅이 없어가지고 이 주위를 헐고 아파트를 짓는다는 발상 자체가 놀랍고요. 어디 그런 발상을 하요? 그래서 우리 세운상가 분노하는 거예요. 양쪽 다 만약에 흘려나가면은 세운상가가 가치가 거의 한 7, 80% 떨어지겠죠. 그냥 부석 팔고 사는 거 이거밖에 없고 전국에서 세운상가에 와서 뭘 헐려는 사람들이 발 끊고 안 오면은 세운상가 재생이라는 건 끝나는 거예요. 손님이 안 오는데 뭐가 돼요? 안 되죠.
이 지역에 가지고 있는 다른 가능성들, 그리고 지역을 조금만 경험해봐도 알 수 있는 굉장히 자생적으로 이렇게 형성된 문화를 그냥 무시할 수 있다라는 게 조금 놀라웠어요. 왜냐면 진짜 자연스럽게 뭔가 형성되어 온 것은 오랜 시간이 걸리는 것이고 많은 노력이 필요한 것인데, 그거를 오히려 장려하지는 못할 망정, 뭔가 그거를 이런 식으로 다 없애버린다는 게, 한순간에 다 사라진다는 게 지금 시대에서 너무 놀라운 일이 아닌가. 지금은 좀 달라야 되지 않을까 생각해요, 이런 개발에 대한 생각들이. 전 지금 이대로 자꾸 서민들의 집을 부수고 그 양반 기여집을 만들다 보면은 서울 강북 지역 4대 문화는 거대한 테마파크가 될 거라 생각합니다. 아주 깔끔하겠죠. 근데 깔끔한 역사는 만들어진 역사고, 위생적인 역사는 위험합니다. 많은 진실을 삭제해버린, 속어버린 역사이기 때문이에요.